안녕하십니까. 캔사스 하모입니다. 박인희 가수님이 부른 모닥불이라는 노래를 불러보았습니다. 1970년대의 노래이지요. 네, 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 네, 가사의 내용이 인생을 잘 표현해 주고 있습니다. 네, 그렇죠. 이제 무덥던 여름도 이제 한풀 꺾여가는 그러한 모습 속에서 우리들의 타다 남은 그 연기 속에서 그 모닥불처럼 우리는 지금 바닥바닥 잘 타고 있습니다. 그런데 중간중간에 또 이 매운 연기처럼 우리들을 눈물나게 하는 그러한 사건 사연들이 많이 있네요. 특별히 오늘을 보니까 젊은 친구들 사이에서도 김호중 가수에 대한 인식을 언론들이 나쁘게 심어 놓았기 때문에 강모식이라는 아이돌 출신의 이 친구가 역시 김호중 수법 하면서 자기의 유튜브에 올려놓은 것을 또 언론들이 이것을 받아서 또 이렇게 블라블라 하고 있습니다. 나 그래서 더 이상 이런 얘기는 하고 싶지 않고요. 어쨌든 우리의 인생은 모닥불 같은 것이라고 합니다. 네, 그러면 다시 한번 제가 영어 버전으로 박인희 가수가 영어로 부른 것은 없는데 보니까 영어 가사를 붙이려서 제가 한번 만들어 보았습니다. 한번 들어보시고 오늘도 평안하시고 행복한 하루하루 되시기를 바랍니다. 네, 과연 8월 19일 날에 우리가 기다리는 좋은 소식을 함께 기다려 봅니다. Making a bonfire.
and disappear silently in smoke till the moment when it's born and die. Our talking never ending. 바다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. Making a bonfire and sitting together, our talking is endless. Life is a bonfire in smoke. Tell me is ash behind and disappear silently in smoke till the moment when it's born and die.